สวัสดีครับ พ่อฉลองครับ ครับ สวัสดีเอฟซีสุผู้สุคนเนาะ ห่างกันไปงวดหนึ่งเด้อครับเด้อพี่น้องเด้อ อย่าว่ากันเด้อ ครับ งวดนี้มีของดีมาฝาก ครับ วันนี้ผมพาท่านผู้ชมมาติดตามแนวทางความฝันของพ่อฉลองครับท่านผู้ชม คือตัวของคุณพ่อเนี่ยงวดก่อนที่คุณพ่อเล่าคลิปไว้เนาะครับ เลขเข้า 32 แม่นบ่พ่อ แม่นแม่น ที่ว่าออกบ้านเลขที่ของพ่อเนาะ ครับ 32 หลังจากนั้นมีเอฟซีหลายท่านบอกว่าให้ตามความฝันของคุณพ่อให้แน่ในงวดที่ผ่านมาเนาะ ครับ ครับ คุณพ่อบ่ว่างครับท่านผู้ชม บ่ว่าง คือคุณพ่อก็ไปธุระ คันบ่ว่างเลขสิเข้าเลย ครับ คันบ่ว่างเลขสิเข้าเป๊ะเลย ครับ เห็นคุณพ่อบอกว่าเลขเข้า 7887 7887 เนาะ ครับ ได้เลขมาจากทางไหนครับพ่อ ก็เลขความฝันนี่แหละ อ๋อ ฝันเกี่ยวกับวัดกับวานี่แหละ ครับ ครับ เสียดายเนาะพ่อ เสียดาย ครับ แล้วก็ในงวดนี้ครับ ผมก็เลยแวะเข้ามาหาคุณพ่อครับ คุณพ่อก็บอกว่าได้แนวทางตัวเลขแล้วครับท่านผู้ชม ในงวดนี้นะครับ เดี๋ยวเฮามาฟังเบิ่งความฝันของคุณพ่อนำกัน ครับ ครับ ก็ คุณพ่อฝันตั้งแต่มื้อใดครับนี่ครับ ฝันเมื่อคืน เมื่อคืนวานนี่ เมื่อคืนวาน อ๋อ ครับ เมื่อคืนวาน โอเค ก็ ฝันก็ลางๆ ในจักหน่อยนะ แต่ว่าจำได้เบิดหลายความฝันเนาะ ครับ ก็ฝันว่าออกจากบ้านสิไปเฮ็ดงานเฮ็ดการนี่นะ ครับ แต่ว่าสมมุติคือว่าคือจะไปขึ้นเขาลูกหนึ่ง ครับ เขาบางอย่างว่าเขาจะมีก่อสร้างคล้ายๆ กับเป็นวัดแหละ เป็นเรียกว่าสร้างกุฏินะ เฮ็ดกุฏิให้พระอยู่นะ ครับ มันเป็นเขา แต่ว่าเขาลูกนี่เคยเห็น คือจั่งวัด เป็นวัดเขาสุกิม สมัยก่อนเคยไปเฮ็ดวัดนะ แต่ว่าอันนี้ความฝันเนาะ อ๋อ ลางๆ ฝัน บาดก็เลยเงินเดือนลูกน้องออก ก็เลยว่าสิเบิกเงินให้ลูกน้องนะ สิเบิกเงินลูกน้อง บาดนี้ มันจะมีหลวงพ่อเจ้าอาวาสใหญ่นั่น ครับ เพิ่นอยู่เทิง เพิ่นเลยว่าให้ไปถามมรรคทายกเบิ่ง สิเบิกเงิน บาดนี้ไปเบิกเงิน เพิ่นว่าเงินนั่นงวดงานส่งบ่ได้ ลาวว่าซี้นะ ครับ งวดงานส่งบ่ได้ จะได้เด้อ สิได้เงินจ่ายคนงาน บาดเพราะว่าในความฝันเนาะ บาดก็เอารถคันใหญ่ไปจอดข้างล่าง ครับ ก็เลยว่าสิเอารถไปจำ บาดสิไปจำให้พระเพิ่น เพิ่นบ่เอา เพิ่นว่าพระจำของจั่งซี้บ่ได้ เพิ่นบ่เอา เพิ่นบ่เอา บาดก็เลยมีมรรคทายกคนหนึ่ง ครับ เพิ่นย่างลงมาว่า ไปสิพาไปบ้านพี่น้อง เพิ่นว่าจั่งซี้นะ แต่ความฝันมันก็คือเรื่องจริงเด้ ครับ เฮาฝันเป็นสเต็ป แต่มันบ่ได้ฝันบ่ยาว ฝันสั้นๆ ครับ ก็เลยเอารถไปบ้านเพิ่น บ้านเป็นบ้านไม้ มุงคือจั่งมุงใบจาก ใบบักพร้าวอิหยังดอก บ้านเพิ่นนั่น ครับ เพิ่นว่า คันนี้ให้ได้ 7,000 เด้อ เพิ่นว่า บอก โอ้ ผมว่าสิเอาจักแสนหนึ่ง อันจ่ายลูกน้องบ่ได้บ่ครับ เพิ่นว่า มันราคามันอยู่ประมาณนี้แหละ รถมันโดนแฮง เพิ่นว่า อ๋อ เพิ่นเลยจ่ายมา 7,000 บาด 7,000 นั่นพ่อขับรถกลับบ้านเด้ ครับ รถกลับมาก็นำสิมาจ่าย กำลังสิจ่ายคนงาน มาก็พอดีมันตื่นก่อนน่ะนะ แต่ได้เงินมา 7,000 ล่ะ แต่รถนี่เพิ่นบ่เอา รถนี่เพิ่นบ่เอา รถนี่เพิ่นบ่เอา เพิ่นให้ขี่กลับมา รถน่ะฝันว่าได้ขี่กลับมา ครับ ขี่กลับมานี่ แต่ถ้าเป็นเรื่องจริงนี่เพิ่นสิเอารถไว้เด้เนาะพ่อเนาะ แม่น แต่อันนี้เพิ่นคืนรถให้ คืนรถมา อ๋อ ก็เลยมาเอิ้นลูกน้องว่าสิจ่ายคนงาน ครับ ครับ ว่าได้เงินบ่พอดอกเด้อ อันช่างเอ้ย ว่าได้เงินมา 7,000 เพิ่นเอารถไปจำนำ ได้เงินมา 7,000 เนี่ย แบ่งกันเท่าใดก็เอาเท่านั้นเนาะ คุยกันซี้นะ ครับ แต่ว่าคือยังกำลังจ่ายนี่ล่ะ มันก็ได้ตื่น ตื่นก่อน ทะเบียนรถของพ่อคือทะเบียน ไอ้ ให้เบิ่งเลยบ่ ให้เบิ่งเลยก็ได้ครับพ่อ ทะเบียนรถ 4059 ครับ 4059 แม่น ครับ อันนี้คือพ่อสิตีตัวเลข ก็ตีตัวเลข ยึดเอา 4059 ครับ แต่ตัวที่พ่อมักคือ 70 ครับ 70 นี่คือจำนวนเงิน อันนี้ละ ที่พ่อบอก เลข 7,000 นี่แหละ เรียกว่า 70 ว่าจะเอา 70 ก็จักจั่งใดอยู่นะ ก็เลย ครับ คือมันศูนย์หลายตัว มันก็ศูนย์ตัวเดียวกันนะครับ เลยตั้งมาให้ 70 ก่อน ครับ เงินที่ ตัวนี้คือพ่อจับให้จากในรถนะ คือพ่อมักเลข ตัวมักตัวนี้ 459 แม่น ก็คือทะเบียนรถจริงๆ แล้ว 4059 แต่ถ้าเป็นเลขสามตัว คุณพ่อจับให้คือ 459 แม่น แม่นครับ แม่น อ๋อ ครับ เดี๋ยวขอเบิ่งมอๆ นะครับพ่อ เอาเลยครับ นี่เนาะ ครับ นี่ครับท่านผู้ชม ครับ คุณพ่อว่าน่าสิเกี่ยวกับทะเบียนรถแน่นอนครับ แล้วก็จำนวนเงินครับ ที่คุณพ่อเอารถไปจำกับมรรคทายกเนาะพ่อเนาะ แม่น แม่น ก็คือได้เงินมา 7,000 ครับ แล้วรถน่ะเขาเอาคืนให้ครับ เขาไม่ยึดไว้ เขาไม่เอาไว้ เขารถคืนมา แล้วก็ขับรถกลับมาบ้าน มาที่เขาเรียกอะไรอะ ไอ้ที่ก่อสร้างแล้วอะ ครับ ครับ ในความฝันของพ่อฉลองนะครับท่านผู้ชม ในรอบนี้ก็ค่อนข้างที่จะฝันดีมาก เพราะว่าตัวพ่อเนี่ยครับ ในความฝันน่ะไปรับเหมาก่อสร้าง ก่อสร้าง ที่วัดเขาสุกิม คล้ายๆ กับวัดเขาสุกิม แต่ที่เคยไปทำที่จันทบุรีนะ แต่มัน ครับ เขามันขึ้นไปสูงๆ อะนะ มันจะมีสลิงอะไรขึ้นไป มี ครับ เขาเรียกกันเป็นรถสลิงอะ อ๋อ ขึ้นไปในเขานะ แต่ในความคิดพ่อว่าเป็นวัดเขาสุกิม ว่ามันแม่น เพราะว่าเคยไปเฮ็ดอยู่หั่น มันก็ขึ้นทางเดียวกัน แล้วก็คล้ายกันเลย ครับ ขึ้นไปเป็นทางจั่งซี้นะ เพราะว่า ฝันเห็นสถานที่ตรงนี้ก็ถือว่าเป็นสถานที่ศักดิ์สิทธิ์อยู่แล้วเนาะพ่อเนาะ แม่น แต่ว่าองค์พระนั่นบ่ฮู้ว่าองค์ใดบ่ฮู้จัก แต่เป็นพระองค์หนึ่ง ครับ เจ้าอาวาสเพิ่นว่า ไอ้พระที่ว่าพ่อ ที่แรกพ่อสิเอารถไปจำกับเพิ่นนี่ คือพ่อฮู้จักเพิ่นบ่ครับ บ่ฮู้จัก แต่เพิ่นว่าเจ้าอาวาส แต่เป็นเจ้าอาวาส เจ้าอาวาส ลาวว่าลาวบ่รับจำนำ พระจำบ่ได้ ลาวว่าจั่งซี้ ครับ ก็เลยมาคุยกับไอ้มรรคทายก ครับ ไอ้ในเรื่องจริงนี่ พ่อเคยไปวัดเขาสุกิมบ่ครับ เคย ตั้งแต่สมัยอายุ 30 เคยไปเฮ็ดวัดให้เพิ่น วัดเขาสุกิมเนี่ย เคยไปเฮ็ดตั้งแต่สมัยอายุ 30 หน่อยๆ นี่นะ ครับ แต่ลูกยังอ่อนๆ อยู่ ไปเฮ็ดกุฏิเฮ็ดหยังให้เพิ่นอยู่วัดเขาสุกิมนั่นล่ะ ที่ว่ามีกระเช้าขึ้นไป แม่น แต่เดี๋ยวนี้มาฝัน เดี๋ยวนี้มันคล้ายๆ กับที่เคยไปเฮ็ดน่ะนะ ครับ ครับ แม่นอดีตเก่าเคยไปเฮ็ดวัดเขาสุกิม มันขึ้นแบบเดียวกันเลย ขึ้นไปสูงแฮง ครับ ขึ้นไปถึงสูงพุ้น ผมก็เคยไปอยู่พ่อ บ่ เคยนั่งกระเช้าขึ้นไปนะ เออ นั่งกระเช้าเห็นบ่ ครับ จะมีกระเช้าขึ้นกระเช้าลงนั่น ครับ แล้วก็ข้างบนก็สวยงาม นั่นน่ะ ตั้งแต่ผมเฮ็ดได้สี่กุฏิข้างหลังนั่น อ๋อ ฟังทางพี้นั่น ครับ ครับ ขึ้นไปเลย ย่างไป มันจะมีกุฏิอยู่สี่หลัง แม่นๆ พอเฮ็ดไปทั้งพุ้นสี่หลังนั่น ครับ แล้วก็มีห้องที่ว่าเพิ่นเฮ็ดเป็นรูปเหมือนของเกจิอาจารย์ไว้นะ แต่มันอาจจะหลังตัวเดียว เพราะอาจจะบ่ทันเห็นตะกี้ ผมหลายปีแล้ว ไปหลายปีแล้วครับ ประมาณเกือบ 10 กว่าปีแล้วพ่อ โอ้ย พ่อเป็น 30 แล้ว แต่อายุ 30 เป็น 60 กว่าล่ะ อ๋อ พ่อเป็นคนไปเฮ็ดอยู่ตรงนั้น ไปเฮ็ดอยู่ตรงนั้นน่ะ แล้วก็มาฝันเกี่ยวกับสถานที่ตรงนี้ บริษัทจันบุรีคอนกรีตบล็อก ไปอยู่กับเขาตะกี้ แต่ค่าแรงมื้อละ 50 บาท อ๋อ โดนแฮง ครับ มาฝันคล้ายแฮง ครับ บ่แน่ไอ้ตรงนี้ก็อาจสิเป็นปริศนาในความฝันก็ได้เนาะ แม่น พ่อเนาะ เพราะว่าเที่ยเคยเฮ็ดงานสมัยก่อนนะ มัน ครับ 30 ปีเด้ ตั้งแต่พุ้นมานี่ ก็คือพ่อฉลองครับท่านผู้ชม เคยไปสร้างกุฏิไว้ ก็คือเป็นกระเช้าบ่พ่อ เป็นกระเช้าขึ้นไป ไอ้พ่อเป็นคนเฮ็ดแม่นบ่ครับ กระเช้าบ่แม่น กระเช้าคือเฮาขึ้นไป ไปเฮ็ดกุฏิ กุฏิเทิงอยู่ข้างบน กุฏิ อ๋อ ก็คือพ่อ เฮ็ดกุฏิ ไปสร้างกุฏิให้พระ 4 เมตรคูณ 4 เมตรนะ ครับ เป็นหลังหนึ่งตั้งเฮ็ดสามหลังอยู่หั่น ครับ แต่ว่าโอ้ ลำบากแฮงเด้อพี่น้อง เอาทรายใส่ สรุปแล้วคนสร้างนั่งอยู่นี่เอง ครับ ครับ ก็โอเคนะพ่อเนาะ ครับ ครับ ท่านผู้ชมครับ ก็มีประมาณนี้ครับ สำหรับตัวคุณพ่อเองก็ยึดเอาตัวเลขรถ ก็คือทะเบียนรถของตัวเองเนาะ ครับ 4059 ครับ สำหรับเลข 9 ก็ระวังเลข 6 ไว้ด้วยครับ แล้วก็มี 70 ครับท่านผู้ชม ที่คุณพ่อเอารถไปจำได้เงินมา 7,000 ครับ คุณพ่อยึดเอา 70 ครับ แล้วก็เลขที่พ่อชอบมากที่สุดที่ตัดจากทะเบียนก็คือ 459 ครับ ระวัง 456 ไว้ด้วยครับท่านผู้ชมครับ ก็มีประมาณนี้ครับ ครับ ทุกสิ่งทุกอย่างก็คือแนวทางความฝันครับ ถ้าชอบก็ลองนำไปประกอบการเสี่ยงโชคดูครับ สำหรับคลิปนี้ผมเขยอีสานใต้ก็จะขอจบคลิปไว้เพียงเท่านี้เนาะครับ ขอให้โชคดีทุกท่านครับ พ่ออวยพรให้ FC จักหน่อยนะครับ ขอให้โชคดีนะครับเด้อ วันที่ 16 นี่เนาะ ใกล้ๆ สิฮอดนี่แหละครับ ให้โชคดีทุกคนนั่นแหละ ครับ อันนี้ก็ ต้อนรับปีใหม่ สงกรานต์ สงกรานต์เลยเนาะพ่อเนาะ ต้อนรับปีใหม่ ปีใหม่ไทยเนาะ ครับ สงกรานต์บ้านเฮา ครับ เฮงๆ รวยๆ ทุกท่าน เฮงๆ รวยๆ ทุกท่าน ขอบคุณพ่อด้วยครับ ครับ ครับ สวัสดีครับ ครับ ท่านผู้ชมครับ ก็คือรถคันนี้ครับ ของคุณพ่อฉลองครับ ที่คุณพ่อฝันเห็นในความฝันครับท่านผู้ชม ที่เอาไปจำเนาะครับ 4059 ครับ ลองตัดดูเนาะครับท่านผู้ชมครับ เผื่อมีโชคมีลาภกับคุณพ่อ